ఇప్పుడు మీకు ఆన్ చేసి చూపిస్తా అండి ఎలా యూజ్ చేయాలో వాషింగ్ మెషిన్. సో, స్విచ్ ఆన్ చేసిన తర్వాత నేను చెప్పినట్టు డిఫరెంట్ డిఫరెంట్ సెట్టింగ్స్ ఉంటాయి. మీరిక్కడ చూడొచ్చు. సో, ఇప్పుడు ఇది కోల్డ్ వాష్ 40 డిగ్రీస్ కావాలా? సరే, కాటన్ 40 డిగ్రీస్ హాట్ వాటర్‌తో వాష్ చేయాలా? లేదంటే కాటన్ ఓన్లీ కోల్డ్ వాటర్, హాట్ వాటర్ యూజ్ చేయకుండా వాష్ చేయాలా? సో, ఈ మోడ్‌ను బట్టి ఇక్కడ టైమర్ అప్డేట్ అవుతుందండి. ఇది 1 అవర్ 44 మినిట్స్ అని. సో, ఇక్కడ మోడ్స్ ఇంక్రీజ్ చేసే కొద్దీ టైం చేంజ్ అవుతూ ఉంటుంది. సో, అలానే ఎకో కాటన్ వాష్ అని ఉంటుంది. విత్ 40 డిగ్రీస్ హాట్ వాటర్, లేదంటే 60 డిగ్రీస్ హాట్ వాటర్. సో, ఇవన్నీ మినిమమ్ 1½ అవర్ నుంచి 3 అవర్స్ వరకు ఈ మోడ్స్ అన్నీ ఉన్నాయండి. లేదు మాకు వాషింగ్ వద్దు, ఆల్రెడీ బయట వాష్ చేసిన క్లాత్స్‌ని జస్ట్ రిన్స్ చేసి స్పిన్ చేస్తే సరిపోతుందనుకుంటే, జస్ట్ రిన్స్ అండ్ స్పిన్ సెలెక్ట్ చేస్తే జస్ట్ 16 మినిట్స్‌లో ఇది జస్ట్ కొంచెం వాటర్ తీసుకొని కడిగేసేసి మళ్ళీ స్పిన్ చేసి డ్రై చేస్తుంది. వాష్ ఏం చేయదు. ఎక్స్టర్నల్‌గా వాష్ చేసిన క్లాత్స్ వేయాలనుకుంటే మీరు. లేదంటే జస్ట్ రిన్స్ కూడా అవసరం లేదు. జస్ట్ వాటర్ పోగొట్టి స్పిన్ చేయాలంటే ఈ మోడ్ సెలెక్ట్ చేసుకోవచ్చండి. సో, ఇక్కడ చూస్తే 9 మినిట్స్ అప్డేట్ అయింది. సో, అంటే బయటనే వాష్ చేసేసి, బయటనే కొద్దిగా రిన్స్ చేసేసి, ఇంకా రిన్స్ అవసరం లేదు. జస్ట్ డ్రై చేసి క్లాత్స్‌ని హ్యాంగ్ చేయాలనుకుంటే ఈ మోడ్‌ని వాడొచ్చండి. సో, లేదు మీరు వాషింగ్ మెషిన్‌నే క్లీన్ చేయాలనుకుంటున్నారు ఏదైనా పౌడర్ యూజ్ చేసి. సో, మీరు దాంట్లో పౌడర్ దీని లోపల వేసేసి డైరెక్ట్‌గా ఇది తీసి బట్టలు వేసినట్టు వేస్తామండి, డీస్కేలింగ్ పౌడర్. సో, అది వేసిన తర్వాత ఇలా ఓపెన్ చేసి పౌడర్ వేసిన తర్వాత మీరు రిన్స్ ప్లస్ స్పిన్ అని సెలెక్ట్ చేసుకుంటే కొద్దిగా వాటర్ యూజ్ చేసి ఆ వాటర్ ఆ పౌడర్ మిక్స్ అయిపోయి రిన్స్ అయిపోయి వాష్ చేసేస్తుందండి. సో, అందుకు ఈ మోడ్ యూజ్ అవుతుంది. ఓన్లీ స్పిన్ అంటే నేను చెప్పినట్టు జస్ట్ క్లాత్స్ డ్రై చేయడానికి యూజ్ అవుతుంది. మిక్స్డ్ మోడ్ విత్ 40 డిగ్రీస్ హాట్ వాష్ అంటే ఏమన్నా మీకు జీన్స్, కాటన్ టైప్‌టివి రకరకాల మిక్స్ టైప్‌టివి ఉంటే గనక ఈ మోడ్ యూజ్ చేయొచ్చండి. సో, ఇక్కడ మీరు చూస్తే 1 అవర్ 27 మినిట్స్ పడుతుంది ఈ మోడ్ యూజ్ చేస్తే. అలానే నేను చెప్పినట్టు క్రేడిల్ వాష్ యూజ్ చేస్తే బేబీ క్లాత్స్ ఇట్లాంటివి ఏమన్నా డెలికేట్ క్లాత్స్ ఉంటే గనక ఇది సెలెక్ట్ చేయొచ్చండి. సో, 40 మినిట్స్‌లో లైక్ 40 మినిట్స్‌లో కంప్లీట్ అయిపోతుంది వాష్ సైకిల్ ఎవ్రీథింగ్. ఇక్కడ చూస్తే క్విక్ వాష్ అండి. ఇది మోస్ట్లీ మేము యూజ్ చేస్తుంటాం ఎక్కువగా. ఎందుకంటే 30 మినిట్స్‌లో అయిపోతుంది ఇది. సో, క్లాత్స్ ఎక్కువగా మాయలేదు. అన్ని రకాల క్లాత్స్ మిక్స్ అయిపోయి ఉన్నాయి. అప్పుడు ఈ క్విక్ వాష్ సెలెక్ట్ చేసుకోవచ్చు. సో, అలానే ఇక్కడ సింథటిక్స్ ఇవి పెద్దగా యూజ్ చేయము. నాకు సింథటిక్స్ క్లాత్స్ అంటే ఏంటో తెలియదండి, ఏ టైప్ ఆఫ్ క్లాత్స్. సో, అలా ఇక్కడ మనకు కావాల్సిన మోడ్ సెలెక్ట్ చేయాలి. సో, ఫర్ ఎగ్జాంపుల్ నేను క్విక్ వాష్ సెలెక్ట్ చేశాను. క్విక్ వాష్ సెలెక్ట్ చేస్తే 30 మినిట్స్ టైమర్ వచ్చింది. నేను లోలో స్పిన్ పెట్టుకున్నాను. సో, మీడియం కావాలంటే మీడియం పెట్టుకోవచ్చు. స్పిన్ స్పీడ్ అండి ఇది. సో, స్పిన్ స్పీడ్ ఏం టైం ఇంక్రీజ్ చేయదు. ఎంత స్పీడ్‌తో తిరగాలని చెప్పి. సో, మేము లోనే యూజ్ చేస్తాం. ఎందుకంటే లోకే చాలా సౌండ్ వచ్చేస్తుంది ఇది. సో, లోనే సరిపోతుంది. ఇంకా మీడియం, హై యూజ్ చేస్తే ఇంకా ఎక్కువ సౌండ్ వస్తుందండి. సో, సౌండ్ బాగానే వస్తుందండి కొద్దిగా. బట్ పర్లేదు, సౌండ్ వచ్చినా కానీ క్లాత్స్ అయితే బాగానే వాష్ చేస్తుంది. సో, ఇక్కడ డిలే స్టార్ట్ పెట్టుకోవచ్చండి. సో, ఈ డిలేను ప్రెస్ చేశామంటే ఇప్పుడు నేను స్టార్ట్ కొడితే ఇప్పటి నుంచి స్టార్ట్ అయిపోయి నెక్స్ట్ 30 మినిట్స్‌లో ఫినిష్ అయిపోతుంది కదండీ. ఇప్పుడు నాకు బయట కొన్ని పనులున్నాయి. వెంటనే నేను క్లాత్స్ బయటికి తీసి డ్రై చేయలేను. సో, 1 అవర్ తర్వాత స్టార్ట్ అయ్యేటట్లు, 1 అవర్ ప్లస్ 30 మినిట్స్, 1½ అవర్ అయ్యేటట్లు ఈ డిలే స్టార్ట్ యూజ్ చేసుకొని బటన్ ప్రెస్ చేసి సెట్ చేసుకోవచ్చండి అలాంటి టైంలో. నెక్స్ట్ ఎక్స్ట్రా రిన్స్ కావాలంటే దీన్ని ఒకసారి ప్రెస్ చేస్తే ఎక్స్ట్రా రిన్స్‌కి యాడ్ అయిపోతుందండి. ఇప్పుడు ఇంకా నేను స్టార్ట్ చేయలేదు కాబట్టి అవ్వట్లేదు ఇది. సో, ప్రీ వాష్ చేయాలంటే ప్రీ వాష్ నేను చెప్పినట్టు ఇది ప్రెస్ చేయాలి. సో, అలానే ఇక్కడ స్టార్ట్, పాజ్ ఒకటే బటన్ అండి. స్టార్ట్ చేయడానికి, పాజ్ చేయడానికి ఇది నొక్కితే ఇంకా స్టార్ట్ అయిపోతుందండి ఇది. లేదు నాకు నచ్చలేదు, ఆఫ్ చేసుకోవాలనుకుంటే దీన్ని సింపుల్‌గా ఆఫ్ చేస్తే ఇక్కడ ఆఫ్ అయిపోతుంది.